ఆదిలాబాద్ జిల్లా రాయసంటర్ ఆదివాసీ ప్రజాప్రతినిధులకు సన్మాన సభ ఇస్తున్నారు. నేడు ఉద్యమరత సారథి అయినటువంటి సోయం బాబురావు సార్తో అదేవిధంగా ఆస్కాబాద్ ఎమ్మెల్యే అత్రం సక్కు సార్తో వేదిక పైన మొత్తం రాయసంటర్ సార్మేడి కుల తెగాల పెద్దలకు సంఘ బాధ్యులకు నాట్నాల్ బాయి దాదులకు సందీర్కోన్ పేరు పేరున సందీర్కోన్ రామ్ వేయించారు. బతాయితే మా సమస్య नेट क्वेरी పరిష్కారమైమకి బతాయితే ఐటీడీఎం అంతా ఐటీడీఏ సరౌండింగ్ ఏరియా అనేక రకాలుగా నా ఇబ్బంది అంతా రోడ్ సెల్వా बरोबर ब्रिज की सेलवा अंदर लिखे वाई वाल परिस्थिति से ले इके बच्चोरी इन बनता ఐటీడీఏ ఓన్లీ ఉట్నూరు మండల్ పరిధిగా ఉన్నటువంటి ఐటీడీఏ గా నేడు నిధులు అనేక రకాలుగా పెంచవసే మంతే మా ఖర్చు ఆసే సెలగించారు బట్టి ఆదివాసీ ప్రాంతాలనగా బచ్చరైతే ఉట్నూరు ఏరియా మంతాయి ఈ మండల్ తగనే మినిమం 10-15 కిలోమీటర్ తగనే డెవలప్మెంట్ సెల్ల ఇంజరితకే బచ్చర్ పెంచమంతటి వాళ్ళ అధికారులకు బచ్చర్ విధంగా బాంకి ఇచ్చారు మాకు ఉంది విధంగా రకంగా చూడనా ఇంకెనేరి మాత జాతి లాసి ఉంది పక్కన పోరాడు సార్ మనతో ఉంది పక్క బ్యాంకింగ్ డెవలప్మెంట్ లాసి మరాఠగిరే చైతన్య మాయన బచ్చజలీన్ మనకాడ్ की अधिकारुలకు బగడు రాగా ప్రశ్నించుటకే బస్కాయతలో ప్రశ్నించంతట ఆస్కే మునేదాంతటు సెలబత్తి నేను మాకున్ కోయవాడిసి ఉండే బద్దై కీసుకును మాగట సొందలాసి ప్రయత్నం కీసేమంతే నేను కేడత కట్టే కేడత బోరు బోర్ బోర్ పోస్కితర్ ఇంకెవరి కి బోర్ కట్టే లాసి బద్దల్ కీతర్ ఉంది జోక మీరాడికి ఆలోచన కేనా కేడత మనవలిర్ మరాఠ్ కేడతు చూడవలిర్ మరాఠ్ కేడతు సంధి కీసుగేడు बोरे ओरोर वासी को नेड होते मन तो बचवीर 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 सोनमा की नेड करे बती ओरोर की रे पूछ कीसे चलवाट कि आजके माता कोनापुर भूस किंदा अरे कासुर बोनारा इत केट्टे बोना बोने अंदिनी बोन तिंदा बती के बोन भूस कीसे चलवाट की बस के बोर वंतरे बतलाई कोणता गिरे मावा माग चैतन्य मायवाल अवसरम अंता उंडे मावा बोमिनगिर दुसरोर बोरे पाटा चलवा गिरे दुसरोर पट्टा कीसेर मंतर तेर मरार दब मंतर మాకు అమాయకత్వను ఆసరా తీసుకున్నాడు బచ్చర ఇది కీసర్ మంతే ఓన్లీ ఉట్నూరు మండలం తగితే ఇలాంటి చాలా ప్రాబ్లమ్స్ మంతా సార్ రోడ్ కి సెల్వా బిట్ కి సెల్వా ఇంద లక్కేవాయో ఇక మత్తడి కూడా ఇచ్చేమంతా ఆనే ఇక రొప్ప నాకు మంతా సరౌండింగ్ ఏరియా బతాయి ఐటీడీఏ మంతా ఇదే మండలం తగ్గ బరోబర్ అభివృద్ధి సెలతే పక్క మండలం నగ బాన్ కీసర్ మంత్రి వాళ్ళకి మీ దృష్టికి తెచ్చారు మనతో అనేక రకాల ఇబ్బంది మంతగితే ఇక మా ఆదివాసి నాగనగనే మాత్రం దుస్రో నాగనగతే కొన్ని కీసర్ మంతారు కొన్ని సెల్లే అదైతే చాలా దారుణమైన పరిస్థితి మంత కాబట్టి ఇవి అనేక రకాలమైన సమస్య మంతా సార్ మీ ముందు వేసారు నేడు ఉట్నూరు మండలం బదైతే పరిసర ప్రాంతం అంతకి ఇక కొంతమంది ఉంది విధంగా చూడంటారు కొంతమందిగా ఈ నాయకునే మా ప్రజాప్రతినిధులు గిరే జనాలు కొనిగిరే మా కొనిగిరి చైతం గీసి ముందే పోయానే కొరేంజన్ గీసే నాకు సీత అవకాశం ముగించారు రామ్ అలాగే ఇప్పుడు దుర్గు పటేల్ గారు జిల్లా తార్మేడి గారు ముఖ్యంగా ఈ అందరి రాయ్ సెంటర్ల సమస్యల మీద ఇది మనం పెట్టడం అయింది. ఇది తను 2 నిమిషాలు తన సందేశాన్ని వినిపించాలనుకుంటున్నాను. నేను లక్షటి పేటు రూపం సన్మాన్ సభ తిరువలర్త రాయ్ సంకర్తన్ దానికి ముఖ్య అతిథి వాకరూరు పార్లమెంట్ సభ్యులు స్వయం బాపురావు సాబును ఆనే ఆసిఫాబాద్ నియోజకవర్గం ఎమ్మెల్యే సక్కు సార్దును ఆనే మా ఊరు మాజీ లేబర్ కమిషనరు నాగు సార్దును ఆని ఎంపీపీ జయవంతరావు సాబును సర్పంచ్ సాబును అని మా ఊరు తులసిరాం పాట్లాల్ అని తిరుపతి మాజీ సర్పంచ్ సారమేడి నర్సాపూర్ మాజీ సర్పంచ్ మాజీ సర్పంచ్ చాందురి ఆయన సపనే సందీపును వేదిక తగ మంత్రి ఊరు సందీపున్నావా రామ్ రామ్ ఆనే నార్నాటం వాతరూరు సర్పంచ్ కు జడ్పీటీసీ ఎంపీటీసీ అని పార్లలి దేవరూరు అని ఆది బాయి కొను సందీపును నావా రామ్ రామ్ నేను సన్మాన్ సభ ఇరువల అర్థ లక్షపేట రూపో
ಇಂಕೆ ಬದಲಿತೆಗೆ ಸಂದಿರೋ ನಗಡಲು ಮಾವರು ಮಾಜಿ ಸರ್ಪಂಚ್ ವೇಸ್ತರು ಇದು ರೋಡ್ ತುನು ಶ್ಯಾಮಪುರ ತಾಲ್ತೆ ಇದೇ ಒಂದು ಬಿಟಿ ರೋಡ್ ಆಯನಂಜರ ವೇಸ್ತರು ಸಾಬುನು ಜರಸಿ ಎಂಬೆ ಸಾಬುನು ಜರಸಿ ಡಗುರು ಹೋಗಿ ಕರೆ ಮಾಸನ್ಮಂತ ಅದು ಎಂಬಿ ಸಾಬ್ ಕಿಯಪರ ಅಂತರು आणि इथून गटालो मला चिन्नगुडागिरे रोड इंजरीतिरो अदगिरकी याना आणि रोपगिरे पाटगुडा म्हणता ಅವನ ಹಸ್ನಾಗಿರೆ ಪೂರಾ ರೋಡ್ वाढायला ಎಂಪಿ ಸಾಬನು ಸಫರ್ ಗಂಗಾಲ ಹೆಜ್ಜೆ ಮಂತನು आणि ಮಾವ ಬದಲಿತೆಗೆ ಇವು ಸಾಡತೆಗೆ ಸೊನ್ಮನು ಸಾಡ ಕಾಂಡಿರ್ಕೊಂಡೆ ರೋಡ್ ತೆಗೆ ವೆಲಿವಾಗನೆ ಇರುವ ಸಾಡತೆ ಸಾರ್ಕಿಯನ ಬೇ ಬಾಬನ ಕಾಮಾಂದು ಉಂಡೆ ಕಾಲೇಜ್ ಕೀವಲಿ ಕಾಂಡಿರ್ಗಿರೆ ಬದಲು ನನ್ನ ಕಾಲೇಜ್ನಾಗ ದಾನ್ ತಂದಿರಿಂಜಿ ರೋತಲ್ ದಾನ್ ತರುಟ್ನರು ಕಾಲೇಜ್ನಾಗ ಸೊನ್ಲಕ್ನೆ ಬಗಬಯ್ಯೋ ಉಚ್ಚಿ ಮನಾಂದಿರು ಆನ್ ಆಯ್ಲಕ್ನೆ ಬರೋಬರ್ ಕ್ಲಾಸ್ನಾಗ ದಾಯನ ಇರೆ ಕಾಂಡಿರ್ಕೊಂಡಿರಿ ಹೇವಲ್ ಮಂತ आणि ಉಂಡೆ ಮಾವ ಇದು ಇಂಗೆಟ ಸೀಜನ್ ಮಂತ ಎಡ್ಕಿ ಪೀಲ್ತೆಗೆ डॉक्टर नायना सिलेते जरासी एडकी म्हणतात त्या गोणी वाटती गोणी निघाला आणि उंडे बदे डगूर म्हणतात डगूर हॉस्पिटल दा दायना उंदी इतो मारला इतगा एमपीटीसी बाई जरासी चुटरू एडकी मनकन सोनमडिते बताया असे म्हणलो इंके ಹೈದರಾಬಾದ್ ಮಂತ ವೆಲ್ಲೆ ಸೀರಿಯಸ್ಲಿ ಮಂತ ವಾಟ್ ಪಾಪನಾಗ ಸಾರ್ಕಿ ಸೇಮ್ ಮಂತರು ಆನ ಆಯ್ಲಕನೆ ಮೊದಲು ಶುರು ಆಯ್ಲಕನೆ ಅದೇನ ಇದೊಂದು ಟ್ರೀಟ್ಮೆಂಟ್ ಗೀತೆಗೆ ಚೊಕಟ ಅಂತೆರು ಅದೆಲ್ಲ ಆಸಿ ಮಾಕ ಎಡಕಿ ಪೀನಕನೆ ತಾನ ಟ್ರೀಟ್ಮೆಂಟ್ ಗೋಲಿತೆ ಅಂತಕ್ಕೆ ಸಿಂತೆ ಇಂಜೆಕ್ಷನ್ ತೆ ಅಂತಕ್ಕೆ ಡಾಕ್ಟರ್ ನಾಗ ಸಂಜಿ इंजेक्शन येताना आणि मा एडकीतून कमी की विश्वास किया इंजरे नाव विनंती म्हणता इनके ಇದು ಲಕ್ಷ ಪೇಟು ತುಕಾರಾಮ್ ಸಾಬ್ನ ನಾರ ಅಂದು ನನ್ನ ತುಕಾರಾಮ್ ಸಾಬುನ್ ತರ್ಸೋ ಬೆಳಿತೆ ನಾನು ಓನ್ ತರ್ಸೋ ಬಗಗಿರೆ ಸ್ವತಃ ನಾನು ರಾಯ್ ಸೆಂಟರ್ ಬಗ ಮತ ಆಗ ಓನ್ ತರ್ಸೋ ಸಂಜಿ मीटिंग नागा नारकपाटी मीटिंग गीसी मला आगन अदे नाटे मंजी नारकपाटी भजन पियल मीटिंग की मर नारकपाटी आगन अदे नाटे भजन कीवल ಈತಲು ಕಾರ್ಯಕ್ರಮ ಗೀಸರೆ ನಮ್ಮಟು ವೆಳಿತೋಮೋ ಅದೆಲ್ಲ ಆಸಿ ಇನ್ಕೆ ಬಾಬುರಾವ್ ಸಾಬ್ ಇತ್ತರು ಐಡಿಡಿ చుట్టుపక్కల ಹಾಕೆ ಡೆವಲಪ್ ಸಿಲೆ ಇಂತರ ಕರೆಕ್ಟ್ ಆದೋ ಇದು ಐಡಿಡಿ ಕರ್ಮ ನಂಗೆ ಹಾಕು ಬರೋಬ್ಬರ ಡೆವಲಪ್ ಸಿಲೆಗೋ ಇಂಜರೆ ಇಂಜಿ ಜಾಸ್ತಿ ಹೇಳಕ್ನೆ ನಾವ ರಂಗೋಷ್ಠಿ ಮಹಾಂತನ್ ಸಂದಿಕೊಂಡು ರಾಮದ